허둥식 시인의 시와 함께 34번째입니다. 달 채웠다 비우며 그 모습 날로 변하고 있다. 홀쭉해진 내 꿈도 조금씩 다시 부풀고 있다. 달처럼. 데이케어. 아침에 보낼라, 저녁에 데리러 올라. 이게 보통 일이냐. 똥오줌 가리지 못하지. 정신은 혼미하지. 더 살고 싶은 마음 눈곱만큼도 없다. 그러나 저러나 니들 못할 일이다. 나는 그곳에서 잠만 자다 오지만 니들한테 짐이 되지 않으려고 매일 기도한단다. 빨리만 데려가라고. 님을 보내고 초록도 물이 올라 한층 더 싱그럽게 발돋움하니 살을 맞대던 님의 향기가 참으로 소중했음을 알게 됩니다. 님의 침묵이란 시처럼 님은 같지만 푸른 빛을 깨치고 차디찬 티끌이 되어 미풍에 날려갔지만 사랑도 사람의 일이라 나는 보내지 아니하였습니다. 그러나 깨어보니 북망산이라 울음의 강이 흐르고 있습니다. 님의 발자취 되돌아보면 그래도 힘든 세월 잘 견디고 무거운 발길 이끌며 여기까지 잘 살아왔습니다. 이제 무거운 짐 다 내려놓고 슬픔도 고통도 없는 천국에서 한껏 평안을 누리세요. 가는 길을 배웅하며 손을 흔듭니다. 마스크꽃. 겨우내 움츠리며 기다리던 봄. 곱게 치장하고 풋풋한 생기 나비처럼 날아오르는데 세상은 온통 마스크꽃. 거리, 간격, 사이 안전 안내 문자만 가득 그립고 설레도 그대 품에 안길 수 없네. 산 마음속 품고 있는 생각 멀리서 메아리 친다. 뜻모를 설렘 발걸음이 빨라진다. 삼삼오 모인 발 한 발 두 발 산에 오른다. 오르고 또 오르며 등을 밟고 정수리에 앉아도 성냄도 탐욕도 없는 푸른 산. 이 침묵의 성전에 내 영혼을 누이고 싶다.